అందరికీ గుడ్ ఆఫ్టర్నూన్. నేను నేచర్ లవర్ ప్రకాష్ మాట్లాడుతున్నాను ఫ్రెండ్స్. ఈరోజు షూట్ ఏంటంటే దొల్ల నుంచి మడికి నుంచి దొల్ల వస్తున్నాను ఫ్రెండ్స్. దొల్ల వెళ్తున్నాను. ఆ వెళ్తుండే రోడ్లో లెఫ్ట్ సైడు ఒక మంచి ఫ్లవర్స్ కనిపించింది ఫ్రెండ్స్, నర్సరీ. ఇంకొంచెం చూడండి ఫ్రెండ్స్, ఇవి బ్యూటిఫుల్గా ఉన్నాయి ఫ్రెండ్స్. వీటి గురించి డీటెయిల్స్ తెలుసుకుందామంటే ఎలాగ పెరుగుతాయి, ఎంతకాలానికి పెరుగుతాయి, వీటి పేమెంట్ ఎలా వస్తుంది, ఎంతకాలం బట్టి పెంచాలి, ఈ మొక్కల పేరేంటి అన్నీ అడుగుదాం అనుకుంటున్నాం ఫ్రెండ్స్. కాబట్టి లంచ్ టైం కదా ఫ్రెండ్స్, ఎవరు లేరు, ఓన్లీ షూట్ తీస్తున్నాం ఫ్రెండ్స్. బాగుంటే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. బెల్ బటన్ నొక్కండి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్ ఎలా ఉందో. ఇవన్నీ గులాబీ కలర్లో ఉన్నాయి ఫ్రెండ్స్, అంటే బాగా పింక్ కలర్లో ఉన్నాయి. చూడండి ఫ్రెండ్స్, చాలా బ్యూటిఫుల్గా ఉన్నాయి ఫ్రెండ్స్ ఈ మొక్కలు. ఇది చూడండి ఫ్రెండ్స్, చూసాక ఫ్రెండ్స్ చాలా బ్యూటిఫుల్గా ఉంది. అన్నీ పింక్ కలర్ ఫ్రెండ్స్. నేడంటే ఫ్రెండ్స్, నా మొబైల్లో అంత క్వాలిటీ కెమెరా లేదు ఫ్రెండ్స్, అందుకని ఏంటంటే ఎండలో కొంచెం చేస్తున్నాను. కొంచెం లైక్ చేయండి ఫ్రెండ్స్. ఈ చెక్క ఎక్కడి వరకు ఉంది ఫ్రెండ్స్, ఇది ఇక నుంచి అంతా అన్ని గ్రాస్ ప్లాంట్స్ ఫ్రెండ్స్. మంచి బాగా ఎండగా ఉంది ఫ్రెండ్స్. ఎండలోనే బాగా ఆంతాం ఫ్రెండ్స్, చాలా బ్యూటిఫుల్గా ఉన్నాయి. నీడగా ఉన్నప్పుడు తీద్దాం అనుకుంటే ఫ్రెండ్స్, కానీ కెమెరా క్వాలిటీ అంత బాగుంది ఫ్రెండ్స్ అది, అందుకని ఎండలో తీయాల్సి వస్తుంది. ఓకే ఫ్రెండ్స్, ఈ వీడియో కానీ నచ్చినట్టయితే లైక్ కొట్టి సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. అలాగే బెల్ సింబల్ కూడా నొక్కండి. ఇలా నేషనల్ వీడియోస్ నేను చాలా తీసి చూపిస్తాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్.